ยบ เทียบเขา เทียบเรา ตั้งใจ๋ฟัง นิพพานัง เยนะ กะลัง ลัมมัง เยนะ กะสะยัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมัง ธัมมะมุตตะมัง พัจจัง อาราธนัง กะโรมะ ขอไหว้สาพุทธพิมพาสารูปเจ้าเก่าใหม่ พระทักขิณโมลีธาตุเจ้าจอมตอง เนื่องในโอกาสวันศีลเดือน 11 ออก 8 ค่ำในวันนี้ อาตมาภาพได้รับอาราธนานิมนต์มาเตสนาธรรมพุทธคุณ ก็เป๋นผูกถ้วนสอง ผูกจบ ผูกถ้วนสองป๋าย เพราะฉะนั้นก็ศรัทธาญาติโยมต้านสาธุชนตังหลายตี้ได้มาตั้งอกตั้งใจ๋ฟังธรรมพุทธคุณ อันนี้ก็จะได้ความรู้ในเรื่องของพุทธคุณแห่งพระพุทธเจ้าอันประเสริฐ มีอยู่เก้าดวงด้วยกั๋น ในบทนี้เป๋นบทสัมมาสัมพุทโธ ณ โอกาสต่อไปจะได้เตสนาธรรม นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เมื่อบรรพพุทธเจ้าเสวยวิมุตติสุขอยู่ตี้ในเสี้ยง 7 วัน และพระพุทธเจ้าลงจากแต้นแก้วปัลลังกา ไปยืนอยู่ตี้สาหนวันออกจ้วยเหนือ คือว่าหนอีสาน พระเจ้าก็ยืนอยู่นั้นแล ก็ผ่อดูติสาหนนั้น ก็มาบ่พร่ำต๋า เจติยาลูกนึ่งก็มีหนนั้น โดยอานุภาวะแห่งพระเจ้าเล็งดู เจติยาลูกนั้นได้จื้อว่าอนิมิตตเจติยา พระเจ้าก็บ่พร่ำต๋าได้ 7 วัน เมื่อดังอั้นนา เตวดาตังหลายก็คะนิงใจ๋ว่าพระเจ้ายืนอยู่และบ่ได้ 7 วันแล้ว พระเจ้าก็ใค่เตียวจะแลว่าอั้นแล้ว ก็เนรมิตพิจารณาแป๋งจงคมแก้วในติสาหนวันออกอันเป๋น ละแวกไม้แห่งอาจาปาละนิโคตและไม้มหาโพธิหัน และพระเจ้าก็หนีจากอนิมิตตเจติยา แล้วแลไปสู่จมคมแก้ว เตียวไปเตียวมาได้ 7 วันแล้ว เตวดา ก็ฮู้มันตี้อันใค่นั่ง ก็เนรมิตรัตนคาละหนเปียบ คือว่าหนวันตกจ้วยเหนือ พระเจ้า ก็หนีจากตี้นั้นอันเป๋นจากมหาโพธิหันแล พระเจ้าหนีจากจมคมแก้วตี้นั้นแล ไปนั่งปัปปะแหนงเจิง อยู่เสวยวิมุตติสุขเสี้ยง 7 วันแล หนีจากอั้นไปนั่งปัปปะแหนงเจิงอยู่เก๊าไม้อัจจปาละนิโคต เสวยวิมุตติสุขเสี้ยง 7 วันแล ก็ไปสู่เก๊าไม้ราชายตนา อันมีติสะหนใต้ แห่งไม้มหาโพธินั้นแล ไปนั่งบำเพ็ญแห่งเจิงอยู่ เสวยวิมุตติสุข เสี้ยง 7 วันแล้ว พระเจ้าก็นั่งอยู่ในสัตตมหาปธานแห่ง และ 7 วันตังมวลก็มี 49 วัน และพระเจ้าก็จึงขึ้นมาสำราญในใต้ร่มไม้อัจจปาลนิโคต แล้วก็ลำเปิงดูอภิธรรมาเจ็ดกัมภีร์ อันเป๋นสัตตมหาปธานปางก่อน มีอภิธรรมาสังกินี เป๋นเก๊าตะลามต่อเต้าเถิงมหาปธานโดยมาติกาว่า ว่ากุสลาธัมมา อกุสลาธัมมา อัพยากตาธัมมา สุขายะเวทายายะสัมปยุตตาธัมมา ทุกขายะเวทนายะสัมปยุตตาธัมมา อทุกขมสุขายะเวทนายะสัมปยุตตาธัมมา ดังนี้ ลำอภิธรรมา และทุกขามาติกา และอุปเทวาลาวาส และเตสวาส ไปเสี้ยงกัมภีร์ตังหก จื้อว่าธรรมสังกินี วิภังกะ และธาตุกถา และกัมภีกถา วัตถุกัมภีร์ ปุคคลปัญญันติกัมภีร์ ยมกะ หกอันนี้ก็หลบเข้าในกัมภีร์สุญญตญาณ ก็เป๋นประธาน พระเจ้าจึงเกิดใจ๋โดยสัพพัญญูตญาณ คือว่าพระเจ้ารำเปิงดูบทใดก็หันบทนั้นแจ้งนัก และดุจจะดังหมากขามป้อม อันอยู่ในป่ามีนั้นบ่มี เป๋นดังอั้นก็เป๋นประดุจดังปุคคละผู้อันใฝ่มักงา และดูยังวัตถุอันใหญ่ในเมืองกว้างวันนั้นแล ปุคคละผู้นั้นก็หันยังวัตถุอันนั้นแจ้งนักโดยต๋าแห่งต๋นแล มีฉันใดก็เป๋นดังอั้น ก็เป๋นปุคคละผู้นึ่งหาบยังวัตถุเข้าของ ก่อมปอแรงแห่งต๋นได้แล้ว คือว่าหาบบ่หนักเอาไปได้ปอแรงแห่งต๋น เอาไปก็บ่อิดบ่หิวได้แล อุปมาฉันใด พระเจ้ารำเปิงดูธรรมกัมภีร์ตังสา กัมภีร์ตังหกก็อุปมาดังอั้นแล อุปมาอันนี้จื้อว่าวิสัตถิสุปมาแล เมื่อพระเจ้ารำเปิงดูจตุวิสัตถิสมันตามหาปธาน มีต้นว่าเหตุปัจจโย อารัมมณปัจจโย อธิปติปัจจโย ดังนี้ กัมภีร์นี้ ผจิญไปโดยนัยยะตังหลาย อันเลิกแลบสุขุมานัก ติดโดยปัจจัยตังสี่ ขันธะตังห้า อายตนะ ตังหลายนั้นแล สัจจะตังสี่ประก๋านใน ญาณนึ่ง ผะใจ๋ตังมวลนั้นเป๋นอันเลิกแลบและกว้างขวางมากนักหาตี้สุดนับตี้เมี้ยนบ่ได้ เมื่อพระเจ้าลำเปิง จตุเวสติปัจจโย และสมันตมหาปธานโดยผญาสัมปัญญูตญาณดังอั้น อันว่ารัศมีรังสีหกประก๋านก็มา จะหลอดลอดออกมาจากพระองค์ต๋นพระเจ้า รุ่งเรืองงามแผ้วทั่วแสนโลกโกฏิจักรวาลนับ เป๋นประดุจดังเมื่อพระเจ้ากระตำยมกปาฏิหาริย์ ในตี้ไก๋เก๊าไม้ม่วงต้นนึ่ง จากสวนผู้จื้อว่าอ้ายเปา หากหื้อนั้นแล กำปี๋ไปหลัง หกหลังก็บ่ปอเต๋ม ในยะผญาสัมปัญญูตญาณรัศมีตังหกประก๋านก็บ่ปอออกจากต๋นพระเจ้า เป๋นดั่งจายผู้หาบเป่านั้นแล และอันบ่แรงนัก บ่ปอหิว บ่ปออิดนักแล เมื่อพระเจ้ารำเปิงดูยังจตุเวสติผะใจ๋นักนั้นนา ก็ปอเต๋มไปโดยผญาสัพพัญญูตญาณนา รังสีหกประก๋านจึงจักออกมาจากต๋นพระเจ้า เป๋นดั่งต๋นจายผู้หาบนั่งปอแรงนั้นแล เหื่อก็ออกจากต๋นมากนัก ผิดั่งเมื่อฝนตกลงมาแสนโกฏิจักรวาลบ่ขาด หาหว่างหาจ้องจะยั้งบ่ได้ก็ดี ฝนนั้นตกแล้วสะเด็นฟุ้งคืนนา ประมาณว่าได้กัปนึ่งก็ดี พระเจ้าก็ยังอ่านเปื้อว่าจักกะณนาอาจนับเม็ดฝนได้เสี้ยง โดยผญาสัพพัญญูตญาณ และผิดั่งว่าพระเจ้าต๋นนึ่งมีอายุตั้งอยู่นาน ประมาณว่าได้กัปนึ่งก็ดี ก็บ่อาจกะณนาสังขยาจักนำได้ นัยยะแห่งจตุเวสติผะใจ๋แห่งมหาปธาน เปื้อเสี้ยงได้ โดยผญาสัพพัญญูตญาณ เหตุในจตุเวสติผะใจ๋มหาปธาน อันมีมากหลายนั้นหาตี้สุดตี้เมี้ยนบ่ได้ เมื่อสัพพัญญูพระพุทธเจ้ารำเปิงดูโดยผญาสัพพัญญูตญาณดังอั้น รัศมีรังสีหกประก๋านนั้นก็ลวดออกมาจากต๋นพระเจ้าเปื้ออั้นแล ยัสมา เหตุฉันใด ตัสมา เหตุดังอั้นพระเจ้า จึงมีปุทธปริวิตกว่า อะธิกะโต เขปปะยัง ธัมโม กัมปิโล ตุรานัง ดังนี้เป๋นต้นแล โข มักว่า สัจจะเต อสัจจะโต โดยมีสัจจะแต๊แล อะยัง ธัมโม อันว่าธรรมนี้ ก็หากได้เถิง ก็เป๋นอันเลิกแลบแต๊ยิ่งนักแล ปุคคละผู้ใดได้อบรมอุตสาหะดังกูนี้ ก็บ่อาจเปื้อจักหันโดยง่ายได้ บ่เปิงใจ๋ได้ทะลันต๋ามดังกูนี้ ยากนักธรรมนี้ และเป๋นของแห่งเจ้าต๋นดี มีผญาวิเศษนังแต่ละธรรมอย่างนี้ อันผาเสริฐ เหตุบ่เจื้อ เหตุบ่เถิงยังอันง่าย บ่เถิงอันยังง่ายใดแล ปุคคละผู้ใดอบรมบ่อาจเปื้อจักฟังโดยกำวิตกแห่งต๋นใด เต้าฟังโดยผญาดวงผาเสริฐ คือสัพพัญญูตญาณสิ่งเดียว ธรรมอย่างนี้เป๋นอันละเอียดยิ่งนัก เต้าควรแก่ปัณฑิตะต๋นเป๋นสัพพัญญู จึงจักเปิงฮู้ธรรมอย่างนี้แล พระตถาคตะก็ได้ตรัสฮู้เสี้ยงแจ้งนักแล เหตุสัพพัญญูตญาณ ในประก๋านตังหลาย ในประก๋านตังหลาย สัตว์ตังหลายเกิดมาในโลกนี้ เต้ามัวเมาโดยตัณหากามราชกวนเก่า โดยอันคติยินดีอาลัย เซิ่งราคะ โทสะ โมหะ ตัณหามากนักแล อันว่าเหตุอันนึ่งคืออวิชชา ปัจจยาสังขารา อันเป๋นปัจจัยแก่อันอาศัยเซิ่งกั๋นแล ก็เกิดเหตุดังอั้น สัตว์ตังหลายมัวเมากติยินดี แต่ราคะตัณหาจักหันก็ยากนักแล ประก๋านนึ่ง ระงับเสียยังสังขารตังหลาย อันละเสียยังอุปาทิตังมวลอันใดก็ดี ตัณหาอันปราศจากราคะตัณหาดับมาในนิพพานก็ดี เหตุก๋ารณ์อันนี้สัตว์ตังหลายฝูงมัวเมาอาลัยในตัณหาราคะโทสะโมหะ จักหันก็จักยากนักดีแล อธิบายว่าสัตว์ตังหลายฝูงใด และมัวเมาโดยราคะโทสะโมหะ ก็ลางยังปอกึ๊ดฮู้ยังจรามรณะอันเฒ่าอันต๋าย ก็บ่ฮู้บ่หันอาก๋ารอันจักได้นิพพานก็เป๋นอันยากนักแล ประก๋านนึ่ง ตี้ว่ากูนี้แลเตสนาธรรมแก่สัตว์ตังหลายฝูงนั้น เขาลางว่าจักฮู้จักหัน เต้าจักลำบากใจ๋แก่กูตถาคตะแล ประก๋านนึ่ง อนิจจา อันว่ากถาอันพระเจ้าได้ยินแต่ก่อนเป๋นอารมณ์แก่พระเจ้าว่าสันนี้ พิจารณา กิจเจนะ กิจเจนะเม อธิกตัง ระหันตานิ ปกาสิตุง ดังนี้ อัฏฐะแห่งกถาสองอันนี้ก็สมดังกำว่า วิตกปายหลังนั้นแล อัฏฐะโข มักว่าสัจจะโต โดยมีแต๊แล สหัมปติพรหมอันอยู่ในจั๊นพรหม ก็ฮู้ปริวิตกอันประกอบในใจ๋แห่งพระพุทธเจ้า ฮู้โดยต๋นแล้วก็กล่าวว่า โผดูราเปื้อนจาวเฮา พระพุทธเจ้าบ่ขงขวายเปื้อจักเตสนาธรรมแก่สัตว์ตังหลาย ในกาละเมื่อใด กาละเมื่อนั้น อันว่าโลกนี้ก็จักฉิบหายต่างๆ จะแลว่าอั้นนั้นแล ปุริโส อันว่าผู้จายผู้ประกอบโดยก๋ำลัง และเหยียดไปยังต้นแขนอันคู่ไปก็ดี คู่มาก็ดี ต้นแขนอันเหยียดไว้ก็ดี นั้นแหละ มีโดยประก๋านฉันใด ส่วนว่าสหัมปติพรหมลงมาจากจั๊นพรหม ก็เป๋นประดุจดั่งจายผู้เหยียดต้นแขนกำเดียวนั้นแหละ ก็มาเถิงส่องหน้าแห่งสัพพัญญูพระพุทธเจ้า มหาพรหมต๋นนั้นก็นุ่งผ้าอุตราสังฆะ คือว่าผ้านุ่งไว้เหนือบ่าเบื้องเดียว คู่เข่ากำขวา เหนือแผ่นดิน ยอมือขึ้นตั้งขมอมน้อมนมัสก๋านไหว้พระพุทธเจ้าโดยคาถาว่า เตสิตุง ธัมมัง ภันเต สัมมาสัมพุทโธ สันติ สัตตา จะ อัมโป จะ ตุกขา จะ ติกา อัสสวนัตถะ ธัมมัสสะ อังคญาตโร ดังนี้ว่า ภันเต ข้าแก่เจ้ากู สัมมาสัมพุทโธ อันว่าพระเจ้าต๋นได้ตรัสผญาสัพพัญญูตญาณต๋นเดียวดี จุ่งเตสนาธรรมดวงผาเสริฐแก่สัตว์ตังหลาย ฝูงมีผงธุลีอันติดต๋าอันน้อย คือว่าราคะตัณหาอันน้อยและเบาบาง นัยยะนึ่งว่าอวิชชา หากน้อยมีผญาอันมาก ผิว่าพระเจ้าเตสนาธรรมแก่สัตว์โลกตังหลาย ฝูงนั้นอาก๋านตี้สัตว์ตังหลาย ฝูงจักฟังธรรมนั้นก็จักถอยเสีย บ่มีเป๋นอันน้อย ประก๋านนึ่งก็ยังเป๋นสันใด สันอื่นเสียจะแล ว่าอั้นแล้วก็กล่าวคาถาว่า ปะตุระโต สิเกเทสุ ปุพเพ ธัมเม ดังนี้ ว่าพญาข้าแต่สัพพัญญูเจ้า โดยดีโดยต๋นอันบริสุทธิ์ คือบ่ใจ้ธรรมอันมีในสำนักอัญญาทิฏฐิหกคู่ อันมีแต่ราคะตัณหาบ่เสี้ยง หากทะลิว่าเป๋นธรรมอันผาเสริฐ ผากฏมีในเมืองมคธะก่อนสัพพัญญูพระพุทธเจ้าแล้วแล ขอเอายังสัพพัญญูพระพุทธเจ้าไขยังผะตู๋นิพพานแก่สัตว์ตังหลาย คือว่าเตสนาธรรมแก่สัตว์ตังหลายเต๊อะ สัตว์ตังหลายก็จักฟังธรรมต๋ามอันพระเจ้าหากตรัสฮู้และเตสนานั้นจะแล อันว่าผู้จายอันสูงเหนือดอยหินนาตี้สูงนักก็ผ่อเล็งดู ก็หันยังคนอันย่างเตียวไปมา แต่ปายใต้รอดจุก้ำจุปายแล อันนั้นแหละมีฉันใด พระเจ้าก็ขึ้นมาสู่ผาสาทแก้ว กล่าวคือว่า ผญาสัพพัญญูตญาณ เล็งดูยังสัตว์ตังหลาย ฝูงมีอินทรีย์กำมาแก่และ บ่กล้าบ่แก่ พร่ำเป๋นดังอั้นแล พระเจ้าจุ่งเล็งดูยังหมู่สัตว์ตังหลาย อันอาก๋านอันอาเกียรเต๋มไปโดยโศกตุ๊กข์ และมีราคะ โตสะ โมหะ ตัณหา จาติ จรา พยาธิ มรณะ หากครอบงำเขาแล จุ่งจักเตสนาธรรมแก่สัตว์ตังหลายฝูงนั้นแด่เต๊อะ พระเจ้า ไปฮับนิมันตนาแก่พรหม พระเจ้าเต้ากล่าวว่า วิตกแห่งต๋นเล่า แก่พรหมก็มีหั้นแล พรหมก็จึงกล่าวว่า ธรรมอย่างนั้น กรรมอย่างนั้น เซิ่งพระปุทธเจ้าตวนสองเต พระเป๋นเจ้าก็ไปฮับเอาเตื้อแล ทวนสามตี พระเจ้าฮู้อัจฉา อาก๋านแห่งมหาพรหมอันอาศัยเซิ่งกรุณาในสัตว์โลกตังหลาย และพระก็เล็งดูยังสัตว์โดยปุทธจักขุ พระเจ้าก็หันยังสัตว์ตังหลาย ลางพ่องก็มีราคะอันน้อยบาง ลางพ่องก็หันนา ก็ยังหนา ลางพ่องก็มีอินทรีย์กาแก่บางพ่อง ลางพ่องนั้นก็ยังหนุ่ม พ่องก็มีอาก๋านอันตุ่นจ๊า พ่องก็หันนา ภัยในโลกนี้และโลกปายหน้า อุปมาเป๋นดอกบัวขาวบัวแดงตังหลาย พ่องก็ป๊นน้ำมา พ่องก็ยังจ๋มอยู่ในน้ำ พ่องก็มี ก็ยังติดงอกออกมาหั้นแล พระเจ้ากล่าวว่า พรหมเม ดูกราพรหม ส่วนอันว่าสัตว์ตังหลายฝูงมีใจ๋มักใค่ฟัง บังเกิดยังใจ๋ใส่ศรัทธา ยังเจื้อตถาคตะ ก็จักไขประตู๋เวียงนิพพานแก่สัตว์ตังหลายฝูงนั้นจะแล ประก๋านนึ่ง กูตถาคตะใส่ใจ๋ว่าเบียนต๋นโดยสัตว์บ่เจื้อนั้นแล ว่าจักเตสนาธรรมอันประเสริฐอันต๋นหากได้จะนาน จมสารแก่สัตว์ตังหลาย อธิบายว่ากูเตสนาแก่สัตว์ตังหลาย สัตว์ตังหลายบ่เจื้อฟัง ก็หาประโยชนะบ่ได้ เต้าจักลำบากแก่ต๋นบ่ได้แล พระเจ้าว่าสันนี้แล้วก็ตุนเย อยู่บ่ปากหั้นแล ตี้นั้นสหังปติมหาพรหมก็ฮู้อธิบายสันนั้นแห่งพระเจ้าแล้ว ก็กระตำปทักขิณะสามรอบไหว้นบนอบแล้วก็กลับหายจากตี้นั้นก็เมือสู่พรหมโลกปู้นแล เหตุดังมีกำโจทนาว่า เจ้ามักใค่โปรดสัตว์ตังหลาย จึงผาถนาเป๋นพระสัพพัญญูได้ เมื่อได้เป๋นแล้วบ่ใค่โปรดสัตว์เต้าจักนิพพาน ผิดังอันมหา ผิดังมหาพรหมบ่มาราธนาดังอัน ก็บ่หากใค่โปรดสัตว์ตังหลายแล จักนิพพานไปแต๊ อันจะลือปริหาโร อันว่าผู้จักกล่าวแก้ เปิงว่าสันนี้แล พระเจ้าใค่โปรดสัตว์ก็ผาถนาเป๋นสัพพัญญูเสี้ยงจิรกาลเมินนานนัก กระตำทุกขกิริยามามากนัก จึงได้เป๋นพระ บ่ใจ้ได้เป๋นโดยง่ายดาย เมื่อได้เป๋นพระแล้วก็ลำเปิงกึ๊ดใจ๋ดูธรรมตังมวล ก็เป๋นอันบ่ง่ายเต้าจะเตสนาธรรมโดยง่าย ใผๆ บ่ฟังซ้ำมา อันนึ่งก็ว่าพระเจ้าหากอวดอ้างสรรเสริญตน ใผจักว่าดีนั้นจา เปิ้นก็บ่มักใค่ไปสู่ไปหา ป้อยเข้าไป ใผจักสรรเสริญยกยอ ว่ามาเมตต๋าผู้ข้ายินดี ใผจักว่าอันนั้นจา สัตว์ตังหลายแดนว่าจักติเตียนเบียนต้าน โดยประก๋านสันนี้แล คาถา และคาถาอันนี้ว่า ตุภาสิตา อัตตานัง ปรสันติ ติวิทะหีนัง ลักขณัง ดังนี้ก็สมโลกภาษา เปิ้นบ่ถาม อย่าไปกล่าว ต้านบ่เป่าก็อย่าไปไป นั้นแล พระเจ้าก็ลำเปิงหันเหตุก๋ารณ์ฝูงนี้ เต้าจักเป๋นละหุภาวะ จึงจักมีกำวิตก โดยประก๋านสันนี้ก็มีหั้นแล ผิดังมีผู้จักถาม ก็ยังควรปุจฉาถาม ตัดตี้มหาพรหมลงมาอาราธนาเตสนาธรรมนั้นแล พระเจ้าลำเปิงอันเหตุก๋ารณ์ฝูงนี้ เต้าบ่เป๋นละหุภาวะ ลวดจักมีกำวิตก โดยประก๋านสันนี้หั้นแล ผิดังมีผู้ถาม ก็ควรปุจฉาถาม ตี้มหาพรหมลงมาอาราธนา พระเจ้าเตสนาธรรมดังลือ และป้อยคุเข่าก้ำซ้าย โดยเหตุใดนั้นจา จักวิสัญจนาแก่ต้านตังหลาย และมหาพรหมก็มานิมนต์พระเจ้าเตสนาธรรมนั้น หากแสงใค่หื้อเป๋นปัญหา โดยคะนิงว่า สัตว์ตังหลายฝูงใดและเจื้อใส อ่อนน้อมเป๋นดังหัวเข่าก้ำขวานี้ พระเจ้าจึงโผดสัตว์ฝูงนี้เต๊อะ สัตว์ฝูงบ่เจื้อ บ่ใส บ่อ่อน บ่น้อม คือว่าบ่คบยำ เป๋นดังหัวเข่าก้ำซ้ายนี้ พระเจ้า โผดสัตว์ตังหลายฝูงนั้นเต๊อะ เหตุนั้นมหาพรหมลวดคุเข่าก้ำขวา บ่คุเข่าก้ำซ้าย เปื้ออั้นแล คุณแห่งพระพุทธเจ้าจ๋า บทนี้ว่าสัมมาสัมพุทโธนี้ มหาพรหมลงมานิมนต์พระเจ้าเตสนาธรรมแก่สัตว์ตังหลาย ก็สมโดยคาถาว่า สาตากิลี นะโม ยัคโค ตัสสะ อสุรินตะโม ภะวะโต ภะคะวะโต มหาราชา สักโก อะระหันโต สัมมาสัมพุทโธ มหาพรหม มหาพรหมปัญจเตวา มหิทธิกา ดังนี้ ปุคคละผู้เป๋นหญิงจายตังหลาย จะใค่ลำเปิงเถิงคุณพระเจ้า บทว่าสัมมาสัมพุทโธนี้ โส ภะคะวา อิติปิ วัตตะโส ภะคะวา สัมมาสัมพุทโธ สะระณัง คัจฉามิ สัมมาสัมพุทธัง สิระสา นะมามิ ดังนี้พระเจ้าก็ผาบแป๊มารห้าประก๋าน ก็ได้ทลัดพญาสัมปัญโญตัณญาณ โดยตนโดยดี จิ่งจักได้ จึงได้เรียกว่าสัมมาสัมพุทธะแต๊แล ข้าก็เถิงยังพระเจ้าต๋นจื้อว่าสัมมาสัมพุทโธนี้ เป๋นตี้จั้งตี้เปิ้งแก่ข้า และข้าก็ขอน้อมนมัสก๋านไหว้นบมา โดยหัวแห่งข้า และลำเปิงเถิงคุณพระเจ้าว่าสัมมาสัมพุทโธนี้เป๋นประก๋านถ้วนสอง และมาแวดล้อมเมื่อเป๋นปัจจัยอันได้เถิงสุขสามประก๋าน คือว่า สุขในสงสารเมืองคนลุ่มหล้า สุขในเมืองบนจั๊นฟ้า และสุขในเวียงแก้วยอดมหาเนรปาน ดังนี้จุ่งลำเปิงไปจะใจ๋ แต่ดีหลี นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสัมมาสัมพุทโธนี้โดยอันเปิงควร ก็บ่ละมวลกาละควรเต้านี้ก็บังคมสมเร็จเสด็จ หันทะมะยัง สาธุการัง กะโรมาเส สาธุ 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 พระธรรมเตสนาผูกตี้จบลงไป จื้อว่าพุทธคุณ ผูกถ้วนสอง เตสนาโดยหลวงพ่อท่านพระครูอดุลศิลกิจ เจ้าอาวาสวัดธาตุคำ อำเภอเมืองเจียงใหม่ เตสนาจบลงไป ก็สาธุ จ้ะ ครับ พระธรรมเตสนาผูกสุดท้ายนี้ หลวงพ่อท่านพระครูเปิ้นจะได้สรุปหื้อศรัทธาฟัง เรื่องราวเนื้อธรรม อธิบายหัวข้อธรรมต่างๆ ก็ขอถวายความนับถือท่านเจ้าคุณสุวรรณเมธี ท่านเจ้าอาวาสวัดพระธาตุเจ้าศรีจอมตอง รองเจ้าคณะ เอาศรัทธาเข้ามาประเคนก่อนเลย ประเคนก่อน ประเคนแล้วหลวงพ่อจะได้สรุปแล้ว เอาเข้ามาได้เลย ศรัทธาญาติโยมต้านสาธุชนตังหลาย เนื้อหาสาระธรรมตี้อาตมาภาพได้แสดงจบลงไปแล้วนั้น ก็กล่าวเถิงพระพุทธคุณบทว่าสัมมาสัมพุทโธ ซึ่งถ้าเฮาแปลเป๋นภาษาไทยก็ได้ใจ๋ความว่า ก๋านตี้พระองค์ตรัสรู้เองโดยชอบ กำว่าตรัสรู้เองโดยชอบ คือบ่ได้ไปร่ำไปเฮียนเอามาจากตี้ไหน พระองค์บำเพ็ญโดยต๋นโดยดีมาได้สี่อสงไขย ป๋ายแสนมหากัป ได้ตรัสผญาสัพพัญญูโดยต๋นโดยดี จึงจื้อว่าสัมมาสัมพุทโธ ครั้นเมื่อพระพุทธเจ้าของเฮานั้น ต้านได้ตรัสรู้แล้ว ต้านก็เสวยวิมุตติสุขได้ 49 วัน รอบต้นศรีมหาโพธิ์ ไปต๋ามอนิมิตตเจดีย์ รัตนเจดีย์ เป๋นต้น ไปต๋ามปื๊นเก๊าไม้อัชฌปาลนิโครธ ตลอดจ๋นเถิงในสถานตี้ตี้พระพุทธองค์ได้เข้าไป เขาก็เรียกว่าสัตตมหาสถานเจ็ดแห่ง เมื่อร่ำเปิงดีเรียบร้อยแล้ว พระพุทธเจ้าก็มาปริวิตก ปริวิตกโดยต๋นว่า โอ้ ธรรมตี้เฮาได้เตสนา ได้ตรัสรู้มานี่ เป๋นอันเลิกแลบสุขุมาล บ่สามารถตี้จะมีใผก้าตี้จะสามารถเข้าใจ๋ตวยเฮาได้ พระพุทธเจ้าต้าน เปิ้นเปรียบในธรรมว่าเหมือนคนยืนอยู่ตี้บนดอยสูง ผ่อลงมาตี้ต่ำ โอ้ บ่หันว่าจะมีคนใดตี้จะมาตรัสรู้ในธรรมแห่งต๋นได้ ทีนี้ก็ฮ้อนไปเถิงจั๊นพรหม จั๊นพรหมมีพระพรหมองค์นึ่งจื้อว่าสหัมปติพรหม อยู่เสวยจั๊นพรหม ต้านก็มาฮู้อัชฌาสัยแห่งพระพุทธเจ้าว่า เอ๊ะ กันพระพุทธเจ้าร่ำเปิงอย่างอี้ว่าจะบ่สั่งสอนใผ ก๋านตรัสรู้ของพระองค์ก็จะเป๋นเปล่าเป๋นดาย ตั้งใจ๋ในก๋านบำเพ็ญบารมี 10 ตั๊ด 20 ตั๊ด 30 ตั๊ด จ๋นตราบได้บรรลุพระสัมมาสัมโพธิญาณแล้ว จะบ่เตสนาธรรมอย่างนี้นั้น ธรรมมันก็จะสูญไป โลกตังหลายก็จะบ่ได้ฮู้ยังรสแห่งธรรม คนตังหลายบ่ได้ฮู้รสแห่งธรรม เปิ้นก็เลยลงมาจากจั๊นพรหม ท้าวสหัมบดีพรหมเนี่ย ต้านอุปมาว่าลงมาจากจั๊นพรหมนี่ เต้ากับจายผู้มีก๋ำลังแรงเนี่ย เหยียด คู้แขน เหยียดแขน จากก๋านตี้คู้แขนเข้ามาแล้วเหยียดแขนออกไปนี่ ก็เต้ากับพรหมลงมา เป๋นว่าพับต๋าเดียวนะ ลัดมือเดียว ก็มาเถิงส่องหน้ายังองค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็เข้ากราบทูลว่า ปริวิตกแห่งพระองค์นั้น ถ้าหากจะอย่างอี้แล้วก็คงจะบ่เป๋นสิ่งอันเป๋นประโยชน์แก่โลกสักเต้าใดนัก สมควรตี้พระองค์จะควรเตสนาธรรม เพราะว่าสัตว์ในโลกนี้แบ่งไปต๋ามตี้มีผญา อาจจะมีผญาตุ้นจ๊า อาจจะมีผญาน้อย อาจจะมีผญาปานก๋าง อาจจะมีผญานัก ก็ยังมีอยู่ ผู้มีผญานักก็อาจจะสามารถฮู้ต๋ามพระองค์ได้ ผู้มีผญาปานก๋างก็อาจจะก้อยศึกษาไป วันหน้าก็ยังจะสามารถตี้จะบรรลุ ฮู้ต๋ามพระองค์ไปได้ และหมู่ตี้ต่อๆ ไปก็สร้างสมภารไปก็อาจจะฮู้ไปต๋ามได้ เพราะฉะนั้น ก็เหมือนกับดอกบัว เปิ้นอุปมาว่าดอกบัวขาว ดอกบัวแดง อันเกิดแต่น้ำนั้นก็มีหลายจ๋ำพวก จ๋ำพวกตี้มันป๊นน้ำก็มี จ๋ำพวกตี้มันเสมอขอบน้ำก็มี จ๋ำพวกตี้มันอยู่เกิ่งก๋างน้ำก็ดี จ๋ำพวกนี่มันก่ำลังตี้งอกออกจากต้นมาเล็กน้อยก็มี เพราะฉะนั้นก็เหมือนกับบุคคลสี่เหล่า คนตี้เป๋นดอกบัวป๊นน้ำ มีผญาปั๋ญญานัก สามารถตี้จะรับรู้ธรรมแห่งพระพุทธเจ้า ก็เหมือนดอกบัว ถ้ามันได้รับแสงอาทิตย์ยามเจ๊า มันก็บานขึ้นทันที ดอกบัวตี้เสมอน้ำอยู่ ถ้าหากว่ามันยังเสมอน้ำ วันสองวันไปหน้า มันป๊นน้ำไป ได้รับแสงสว่างจากดวงอาทิตย์ มันก็จะบานในวันต่อไป และดอกบัวตี้อยู่กึ่งก๋างน้ำก็เช่นเดียวกั๋น มันก็พยายามในก๋านจะทรงตั๋วมัน หรือว่าสร้างตั๋วมัน หื้อมันป๊นน้ำหื้อได้ มันก็จะได้บานในวันต่อๆ ไป แต่ว่าสำหรับดอกบัวตี้มันยังติดงอกออกมาใหม่นั้น ก็บ่แน่ว่ามันจะป๊นจากก๋านเป๋นภักษา เหยื่อของป๋าของเต่า ก็อาจจะบ่ตัน แต่ถ้าหากว่ามีบุญรักษาตนษาตั๋ว บ่เป๋นภักษาหารของเต่าของป๋า ก็ก้อยติดงอกออก เจริญขึ้นมาอยู่กึ่งก๋างน้ำ เจริญขึ้นมาอยู่เสมอขอบน้ำ เจริญขึ้นมาป๊นน้ำไป ก็จะเบ่งบานในต่อๆ ไป เมื่อได้อุปมาดังนี้แล้ว พรหมอาราธนาครั้งตี้นึ่ง พระพุทธเจ้าก็บ่ฮับ ครั้งตี้สองบ่ฮับ ครั้งตี้สามก็ตุณหิภาวะอยู่บ่ปาก ก๋านตี้พระพุทธเจ้าบ่ปากนั้น บ่ใจ้ว่าเปิ้นบ่ฮับ แต่เป๋นนิยม พุทธนิยมแห่งพระพุทธเจ้าตังหลาย ในก๋านฮับนิมนต์ ถ้าเฮาอ่านในพระไตรปิฎก อ่านพุทธประวัติ เวลาว่านางวิสาขาก็ดี อนาถปิณฑิกะก็ดี หรือว่าผู้ใดก็ต๋าม เศรษฐียาจก ถ้าหากนิมนต์พระพุทธเจ้าแล้ว ถ้าท่านบ่ไป ท่านจะปฏิเสธ แต่ถ้าท่านไป ท่านจะตุณหิภาวะอยู่บ่ปาก ถือว่าฮับนิมนต์แล้ว เพราะฉะนั้นเมื่อสหัมปติพรหมอาราธนาครั้งตี้สาม ท่านก็จึงตุณหิภาวะอยู่บ่ปาก ก็คือฮับนิมนต์ โดยเหตุนี้ พระพุทธเจ้าก็จึงเตสนาธรรมหื้อแก่เราและต้านตังหลาย เตสนาธรรมหื้อแก่เราและต้านตังหลาย โดยเริ่มต้นตั้งแต่พระธรรมจักรกัปปวัตตนสูตรเป๋นกัณฑ์แรก แล้วก็เตสนาธรรมต่อมาต่อมา เปื้อโผดปัณณสัตว์ตังหลาย ตลอด 45 พรรษา ก็ได้ธรรม 84,000 พระธรรมขันธ์ จึงมาเถิงหมู่เฮาต้านตังหลายหมู่นี้ เฮาบ่ได้เกิดร่วมวันตันยามพระพุทธเจ้า เฮาก็เหมือนกับดอกบัว ในสมัยก่อนก็อาจจะเป๋นต้นอ่อน ต้นตี้มันก่ำลังติดงอกออกจากเก๊าจากเหง้ามันมา ยังบ่ได้เถิงเกิ่งก๋างน้ำ ยังบ่ได้เสมอน้ำ บ่ป๊นน้ำ เฮาก็ได้มาเกิดในกึ่งก๋างพุทธศาสนา 5,000 ปี๋ เพราะฉะนั้นศรัทธาญาติโยมตังหลาย บ่าเดี่ยวนี้ 2,567 ปี๋ ธรรมก็ยังอยู่ พุทธสารูปแห่งพระพุทธเจ้าก็ยังอยู่ สังฆจินบุตร อันเป๋นลูกศิษย์สาวกแห่งพระพุทธเจ้าก็ยังอยู่ ก็จึงจื้อว่าเฮายังมีสถานตี้เฮาเป๋นสระน้ำกว้าง ในก๋านตี้จะได้มาอาบมาล้างมาซ่วย ก๋านมาอาบน้ำฟังธรรมนี่ ศรัทธาญาติโยมคนโบราณนี่เปิ้นว่ามาอาบน้ำฟังธรรม ก็คือมาชำระก๋าย ชำระใจ๋ของเฮา ก็คือก๋ายนี่ อยู่ตี้บ้าน 7 วัน เฮาก็อาจจะกระทำกายกรรม วจีกรรม มโนกรรม ทำหื้อเกิดกิเลสเครื่องเศร้าหมองตังหลาย พอ 7 วันมา เฮามายังวัด เหมือนสระน้ำกว้างอันใสสะอาด ด้วยน้ำธรรมกำสอน น้ำนี้คือน้ำธรรมกำสอนแห่งพระพุทธเจ้า เฮามาอาบ เฮามาสระขัดสีสิ่งเศร้าหมอง ขี้ไคล เหื่อไคลตังหลายตังปวง หื้อมันหลุดล่อนไปเสียบ้าง หื้อมันหมดมันใสในขาครั้งนี้ แล้วแถม 7 วันไปหน้า เฮาไปอยู่บ้านอยู่จองแถม เฮาอาจจะเปื้อนขี้หินขี้ดินขี้ทรายแถม ก็มาแถม มาอาบมาซ่วยมาล้างไปต่อไป อันนี้ก็ขอหื้อศรัทธาญาติโยมได้มารับฟังพระธรรมเทศนาผูกนี้ได้เข้าใจ๋ อีกอย่างนึ่ง ก็เป๋นธรรมเนียมของหมู่เฮาตังหลาย เวลาเฮาจะฟังธรรม เปื้อน้อมรำลึกเถิงท้าวสหัมบดีพรหม นักปราชญ์ตังหลายจึงได้แต้มเขียนแต่งกำประพันธ์ เป๋นกำอาราธนาธรรม พรหมา จะ โลกาธิปติ สหัมปติ กัตอัญชลี อันทิวรัง อายาจถะ ก็ซึ่งก็แปลว่าท้าวมหาพรหมนั้นมาขอยังพระพุทธเจ้าว่าสัตว์ตังหลายตี้มันมีกิเลสธุลีอันเบาบาง ก็ยังมีอยู่ ถ้าเตสนาธรรมไปก็อาจจะได้รับผลคือความสุข ซึ่งในที่สุดแห่งธรรมเปิ้นได้รวบรวมไว้ว่า สัมมาสัมพุทโธ ตรัสรู้เองโดยชอบแล้ว สั่งสอนผู้อื่น เมื่อได้ฟังแล้วศรัทธาญาติโยมย่อมเถิงสุขสามประก๋าน กำว่าสุขสามประก๋านนี้มีหยังพ่อง บางคนก็อาจจะว่าไปหลายสิ่งหลายอย่าง แต่สุขสามประก๋านในตี้นี้นั้น พระพุทธเจ้าท่านได้บอกว่า ตี้ได้กล่าวไว้ในธรรมว่า สุขในมนุษย์โลกเมืองคน สุขในเมืองบนจั๊นฟ้า และสุขในแหล่งหล้าคือพระนิพพานเจ้า อันนี้เป๋นสุขสามประก๋าน ก็ขออำนวยอวยพรแก่ศรัทธาญาติโยมต้านสาธุชนตังหลายตี้เป๋นเจ้าภาพพระธรรมเทศนาวันนี้ ได้รับปอนอนุโมทนาในกุศลผลบุญตังหลายต่อไป ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหตุ สัพพะติสสามิ ดีแล บัดนี้ก็หากหมายมีเจ้าสมณะศรัทธาและมูลศรัทธาตังสองฝ่าย คณะตังภายในและภายนอก ภายในก็หากหมายมี ท่านเจ้าคุณสุวรรณเมธี เจ้าอาวาสแห่งวัดพระธาตุเจ้าสะหลีจอมตอง เป๋นเก๊าแก่พระภิกขุเจ้าสามเณรเจ้าจุ๊ต๋น หนแห่งห้องภายนอก ศรัทธากุลุอุปัฏฐากใหญ่น้อยและญิงจายตังหลายจุ๊ผู้จุ๊คน ปากั๋นสรงขงขวายน้อมนำจตุปัจจัยไตยวัตถุตานตังหลายมวลฝูงนี้ มาถะปัณณาถวายเป๋นตานปู๋จารัสธรรมเตสนาดวงจื้อว่าพุทธคุณผูกถ้วนสอง อันได้กล่าวเตสนาเถิงสัมมาสัมพุทโธ อันได้เตสนาเป๋นตี้ปริปูรณาดีแล้วเล่า ต้านตังหลายได้น้อมจตุปัจจัยถวายเป๋นตานในกาละบัดนี้มีมากน้อยด้วยประก๋านใดก็ดี สะมิชฌันตุ จุ่งหื้อได้ปันอุดมสมสละวุฒิจุ๊เยื่องจุ๊ประก๋าน หื้อบุญกิ๋นบุญตานปกห่ม หื้อได้เป๋นสัตว์จ้องร่มเตียมต๋น อยู่มนุษย์โลกเมืองคน หื้อได้ปากั๋นอยู่ดีกิ๋นดี มีสะหลีตีฆาอายุมั่นยืนยาว ต๋ายจากเมืองคน หื้อนำต๋นไปสู่จั๊นฟ้า ไปจุจอดลอดเวียงแก้วยอดอมตะมหาเนรปาน เตี้ยงแต๊ดีหลี แม่นต้านตังหลายตั้งใจ๋จักอุทิศผายแผ่กุศลบุญญาราศีอันนี้ ถวายแก่เตวบุตรเตวดา อันฮักษาวัดวาศาสนาเสี้ยงจุแห่งจุตี้ ฮักษาวัดพระธาตุเจ้าสะหลีจอมตองฐานันตระตี้นี้เป๋นต้นเป๋นประธาน ก็ขอหื้อได้ฮับปัตตานุโมทนาถวายอุทิศเสริมบารมีธรรมแห่งพระเดชพระคุณหลวงปู่พระพรหมมงคล อันได้ล่วงลับดับขันธ์ไปสู่ปรโลกภายหน้า อันเป๋นอดีตเจ้าอาวาสแห่งวัดพระธาตุเจ้าศรีจอมตอง และอดีตเจ้าอาวาสวัดพระธาตุเจ้าศรีจอมตอง จุต๋นจุองค์ตี้ล่วงลับไปแล้ว กู้ต๋นกู้องค์นั้นก็ขอมาปัตตานุโมทนา ศรัทธาตายกะตายกา วันตกวันออกขอกใต้หัวเหนือ ตี้ได้ปากั๋นอุปถัมภกะวัดพระธาตุเจ้าศรีจอมตอง ก็ขอได้ฮับฮู้อนุโมทนา บ่เต้าแต่นั้นเจ้ากรรมและนายเวร ป้อเกิดแม่เกิด เจ้ากรรมนายเวรตี้เป๋นกรรมเป๋นเวรต่อกั๋น อดีตจาติปัจจุบันจาติ ก็ขอได้ล่ำงับกับหายจากเวรานุเวรใหญ่น้อยตังหลายจุเยี่ยงจุประก๋าน บ่เต้าแต่นั้นป้อเกิดแม่เกิดตี้ส่งมาเกิดมนุษย์โลกมงคล ได้สั่งหื้อเฮามากระตำบำเพ็งบุญ ก้ำจูพระพุทธศาสนา คันว่าผู้ใดกระตำต๋ามกำป้อเกิดแม่เกิด จะต๋าจีวิตก็จักอยู่เย็นเป๋นสุข อายุมั่นยืนยาว มีความสุขความเจริญ บัดนี้ก็ขอป้อเกิดได้มาฮับฮู้อนุโมทนา เทวบุตรเทวดานายหนังสือ 32 ต๋น ต๋นจ๋ำบุญจ๋ำบาป ต๋นจ๋ำน้ำหยาดหมายตาน ขอมานุโมทนา ขีดเอาลายหมายเอาจื้อ กู้ผู้กู้คนใส่สุวรรณปัตตา หลาบเงินหลาบคำ หื้อได้สนามจ๋ำไว้ อย่ากาดอย่ากา ตั้งแต่นี้ไปเมื่อหน้า ปากั๋นได้โจคได้ลาภลาภสักก๋าน ป๊นเคราะห์หายนาม เคราะห์เก๋ณฑ์เวรภัย พยาธิอุบาทว์กังวลอันตราย หื้ออยู่เย็นเป๋นสุขนั้น จุ่งจักมีตั้งแต่ดีหลี อายุวัฏฏโก หื้อมีอายุยืนยาวสุขยิ่ง ธนวัฏฏโก มีเข้าของมากพร้อมทุกสิ่งอุฬาร สิริวัฏฏโก มีสิริแปดประก๋านครบถ้วน ยศวัฏฏโก มียศลาภล้วนควรชม พลวัฏฏโก มีก๋ำลังอุดมภายในภายนอก วรรณวัฏฏโก มีผิวพรรณงามถูกหมอกปอต๋า สุขวัฏฏโก จ๋ำเริญยิ่งสุขา โหตุสัพพทา ในกาละทุกเมื่อ จุ่งจักมี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 ตี๋กลองจักเด็งเลย